భద్రాద్రి కొత్తగూడెం జిల్లా దుమ్ముగూడెం మండలం తూరుపాక ప్రధాన రహదారిపై ఉన్నటువంటి కల్వర్టు గోదావరి వరదలకు కుంగిపోవడం జరిగింది. గత 4 నెలలుగా చర్ల టు భద్రాచలం వైపు వెళ్ళు ప్రయాణికులు, బాటసారులు, వాహనదారులు తీవ్ర ఇబ్బందులను ఎదుర్కోవడం జరిగింది. విషయం తెలుసుకున్న స్థానిక ఎమ్మెల్యే తెల్ల వెంకట్రావు, రోడ్డు భవనాల శాఖ మంత్రి కోమటిరెడ్డి వెంకటరెడ్డి మంత్రివర్యులను సంప్రదించి తూరుపాక కుంగిపోయిన వంతెన గురించి వివరించగా, తక్షణమే నూతన వంతెన నిర్మాణం కోసం 2,70,00,000 నిధులను మంజూరు చేయడం జరిగింది. వెంటనే ఎమ్మెల్యే తెల్ల వెంకట్రావు తూరుపాక వద్ద నూతన వంతెన నిర్మాణం కోసం పూజా కార్యక్రమాలు నిర్వహించి పనులు ప్రారంభించారు. ఎమ్మెల్యే మాట్లాడుతూ, వర్షాకాల సీజన్ ప్రారంభమైనది గనుక ప్రయాణికులకు ఎటువంటి ఆటంకం కలగకుండా వంతెన నిర్మాణం వీలైనంత తొందరగా పూర్తి చేయాలని కాంట్రాక్టుకు ఆదేశించారు. ఈ కార్యక్రమంలో కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు, కార్యకర్తలు, గ్రామస్తులు తదితరులు పాల్గొన్నారు.